మీకు ఒక మంచి ఔషధ మూలిక గురించి పరిచయం చేస్తాను. అది మన మలబద్ధకాన్ని, అలాగే ఒంట్లో ఉన్న బద్ధకాన్ని, అలాగే శరీరంలో ఉన్న చెడ్డ నీరుని, తర్వాత జీర్ణ వ్యవస్థని బాగా చేస్తుంది. తర్వాత మనకి ఒకవేళ పంటి లోపల ఏదన్నా నొప్పులున్నా, పళ్ళు నొప్పి, తర్వాత దంతక్షీణత, తర్వాత నోట్లో ఏదైనా ప్రాబ్లం ఉన్నా, దుర్వాసన ఉన్నా, తర్వాత పళ్ళు పిప్పి పన్ను రావడము, ఇలాంటివన్నీ కూడా వీటి ద్వారా, ఈ ఔషధ మూలిక ద్వారా మనము ఈ ప్రాబ్లమ్ని సాల్వ్ చేసుకోవచ్చు. అలాగే మన శరీరంలో లోపలున్న ఉష్ణాన్ని, వేడిని, హీట్ని మనం దీని ద్వారా కంట్రోల్ చేసుకోవచ్చు. అలాగే శరీరం పైన ఉన్న చర్మం యొక్క ప్రాబ్లమ్స్ ఏవైతే ఉన్నాయో వాటిని కూడా మనము క్లియర్ చేసుకోవచ్చు. ఇలా చాలా అన్ని రకాలుగా ఔషధ గుణాలు ఉన్నదండి. ఇది చాలా మంచిది ఇది. అలాగే పొడి దగ్గు ఉన్నవాళ్ళు కూడా దీన్ని వాడుకోవచ్చు. కఫం ఉన్నవాళ్ళు దీన్ని వాడుకోవచ్చు. తర్వాత జలుబు, దగ్గు, జ్వరము, ఇట్లా సీజనల్ ప్రాబ్లమ్స్ రాకుండా కూడా దీన్ని వాడుకోవచ్చు. అలాగే మన జీర్ణ వ్యవస్థలో ఏదైనా ప్రాబ్లమ్స్ ఉంటే వాటిని వాడుకోవచ్చు. అలాగే పళ్ళ పొడిలాగా, టూత్పేస్ట్ లాగా కూడా దీన్ని వాడుకోవచ్చు. రోజు దీంతో పళ్ళు తోముకుంటే చాలా బాగుంటాయి పళ్ళు కూడా. అలాగే నోటి లోపల ఉన్న ఈ లాలాజలం కూడా బాగా ఊరుతుంది దీంతో. సో ఇది ఏంటి అని అంటే కరక్కాయ అండి. కరక్కాయ పొడి తీసుకోండి, లేదా కరక్కాయగానే తీసుకోండి. కొంచెం మోతాదులో, ఎక్కువ మోతాదులో అవసరం లేదు. ఈ మలబద్ధకం ఉన్న వాళ్ళు ఏం చేయాలి అని అంటే రోజు పొద్దున్నే 1/2 స్పూన్ ఈ కరక్కాయ పొడి, 1/2 స్పూన్ పటిక బెల్లం 2 కలిపి గోరువెచ్చని నీళ్ళతో తీసుకోవచ్చు. ఒక 10 రోజులు కంటిన్యూగా తీసుకోండి. మోషన్స్ బాగా అవుతాయి. అలాగే తర్వాత రెగ్యులర్గా తీసుకోకూడదు. వారానికి ఒకసారి తీసుకుంటే సరిపోతుంది. చాలా బాగా ఉపయోగపడుతుంది. సీజన్గా చలికాలంలో, ఎండాకాలంలో దీన్ని వాడుకోవచ్చు. వానాకాలము, చలికాలంలో వాడాలి. ఎండాకాలంలో కొంచెం తక్కువ వాడాలి. ఎందుకంటే ఇది ఆల్రెడీ బాగా క్లీన్ చేస్తుంది బాడీని. బాగా క్లీన్ చేసినప్పుడు బాడీ లోపల చెత్త అంతా వెళ్ళిపోయిన తర్వాత వాటర్ లెవెల్స్ కూడా కొంచెం తగ్గుతాయి. అప్పుడు మనం సఫిషియెంట్గా వాటర్ తీసుకోవాలి. తీసుకున్నప్పుడు మనకి ప్రాబ్లం రాదు. అలాగే గోరువెచ్చని నీళ్ళు తీసుకోవాలి అప్పుడు, ఈ 10 రోజులు ఏదైతే తీసుకుంటున్నామో. అలాగే కఫం ఉన్నవాళ్ళు, దగ్గు ఉన్నవాళ్ళు ఏం చేయాలి అని అంటే పావు చెంచా పొద్దున, పావు చెంచా మధ్యాహ్నం, పావు చెంచా రాత్రి 3 పూటలు తీసుకోవచ్చు. పళ్ళు నొప్పులు, పళ్ళల్లో ప్రాబ్లమ్స్ ఉన్న వాళ్ళు ఏం చేయాలంటే కొంచెం 1/2 స్పూన్ అట్లా నోట్లో పొడి పెట్టుకొని, కొంచెం కావాలంటే నీళ్లు కలుపుకొని మొత్తం పుక్కిలిచ్చినట్టుగా చేస్తే, ఒక 5 మినిట్స్ పుక్కిలిచ్చినట్టుగా చేస్తే దాంతో డెంటల్ ప్రాబ్లమ్స్ అన్నీ కూడా కొంచెం ఉపశమనాన్ని ఇస్తాయి. చాలా మంచి రిజల్ట్స్ కూడా వస్తాయండి. ఓకేనండి. మరిన్ని విశేషాల కోసం మా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే మీ ఫ్రెండ్స్, రిలేటివ్స్, ఫ్యామిలీ మెంబర్స్ అందరికి కూడా షేర్ చేయండి. మా కంటెంట్ నచ్చితే ఒక లైక్ కొట్టండి.